އާދެ، ލޯފަން ކުދިންގެ ޖަމިއްޔާގެ އަހަރީ ކޭމްޕުގަ މީމަތޮޅަށް ކުރަމުންދާ ދަތުރުގަ، މީމަތޮޅުގެ ހުރިހާ ރަށަކަށް ކުރަމުންދާ ދަތުރުގަ، ދިއްގަރަށް މިއާދެވުނީ ރިހާކުރު އައިލެންޑުގެ ގޮތުގަ މަޝްހޫރު ރަށް ދިއްގަރު ކައުންސިލުން މިރަށުގަ ހަދާފައިވާ، ހަދާ މުޅިން ނިންމާފަ ބަނދަރު ހިޔާ ހުޅުވުމުގެ ޝަރަފް މި ޖަމިއްޔާގެ، ލޯފަން ކުދިންގެ ޖަމިއްޔާގެ މެމްބަރުންނަށް ލިބިގެން ދިޔުން މީ އަނެއްކާވެސް ވަރަށް ތާރީހީ ކަމެއްގެ ގޮތުގަ، ތާރީހީ ފެށުމެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. އެމީހުންނަކީ ތިބި ބައެއްކަމުގެ އިހުސާސް ކޮށްދިން ދުވަހެއްގެ ގޮތުގަ މި ދުވަސް ފާހަގަކުރަން ޖެހެނީ. މީ އަޅުގަނޑު ހިތުން އަޅުމެން މި ޖަމިއްޔާގެ މެމްބަރުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ނަތީޖާ ކޮންމެ ސިފައެއްގަ ފެންނަމުންދާ ކަމުގެ އަލިގަދަ ހެއްކެއް. އެމީހުންނާ ދޭތެރޭ ވިސްނާކަން، އެމީހުން ބަލާގަންނަކަން، އެމީހުންނަށް ފުރުސަތު ދޭކަން، އެމީހުން ބައިވެރި ކުރާކަމުގެ ރަމްޒެއްގެ ގޮތުގަ ހަމަގައިމުވެސް މި ފެށުން ނޫނިއްޔާމު މި ފުރުސަތު ދިނުން ފާހަގަކުރަން ޖެހޭ. އެންމެ ފުރަތަމަ ލޯފަން ކުދިންގެ ހައްގު ހޯދާ ދިނުމަށް މަސައްކަތްކުރާ ޖަމިއްޔާގެ ހީވާގި ޓީމަށް ދިއްގަރަށް ވަރަށް ބޮޑަށް މަރުހަބާ. އަދި ތި ކުރައްވާ ބުރަ މަސައްކަތަށް އަޅުމެން ދިއްގަރުގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ކަމާއެކު ޝުކުރު ދަންނަވަން. މިއަދުގެ މި ހަފްލާ ހާއްސަ ރަސްމިއްޔާތު އަޅުމެން ކުރިއަށް މި ގެންދެވެނީ އަޅުމެން ކައުންސިލްގެ ފަރާތުން ހަދާފަވާ ބަނދަރު ހިޔާ ހުޅުވުމުގެ ހާއްސަ ހަފްލާ. އަޅުމެންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ޝަރަފެއް ތި ބޭފުޅުން ލައްވާ މިތަން ހުޅުވުމުގެ ފުރުސަތު އަޅުމެންނަށް ލިބިގެން ދިޔުން. ހަގީގަތުގަ އަޅުމެން ވަރަށް ބޭނުންވެފަ ތިބި ކަމެއް މި ދަތުރާ ގުޅިގެން އަޅުމެން ހަމަ މިތަން ހުޅުވުމުގެ ކަންކަން އިންތިޒާމް ކުރެވިގެން ވެސް މި ދިޔައީ. އެހެންވީމަ މި ފުރުސަތު އަޅުމެންނަށް މިކަން ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވި ކަމަށްޓަކާ އެސޯސިއޭޝަންގެ އިސްވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުން މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުން ހަގީގަތުގަ ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތަކީ ހަމައެކަނި ތިބޭފުޅުންނަށް ކުރައްވާ މަސައްކަތެއް ނޫން. ހަގީގަތުގަ ތި މަސައްކަތުގެ އެންމެ ބޮޑު ފައިދާއެއް އޮތީ ހަމަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް. އަޅުގަނޑުމެންނަށް ކުރިން ނޭނގޭ ވަރަށް ގިނަ ކަންކަން ހަގީގަތުގަ ތި ކުރައްވާ ބުރަ މަސައްކަތުގެ ސަބަބުން އެނގިގެން ދާނެ. އަޅުމެންގެ މިފަދަ ކުދިކުދި ރަށްރަށުގަ، އަޅުމެންގެ މި ރަށްރަށުގަ އެފަދަ ހާލަތެއްގަ ނެތްކަމުގަ ވިޔަސް، އެ ފަރާތްތަކަށް އަޅާލާ އޯގާތެރިވާނެ ގޮތް، އަދި އެބޭފުޅުންނަށް އަޅުންމެން ކޮން ގޮތަކުންތޯ ވަޒަން ކުރާނީ، ކުރެވޭނީ، މިހާރު ކޮން ގޮތަކަށްތޯ ކުރެވޭނީ، މި ހުރިހާ ކަމެއް އަޅުމެންނަށް ވަރަށް ރަނގަޅަށް ސާފުވެގެން ދާނެ ކަމަށް އަޅުން އުއްމީދު ކުރަނީ. ހަގީގަތުގަ ތި ކުރައްވާ މަސައްކަތަކީ ގައުމީ މަސައްކަތެއް. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ތި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، އެންމެ ފުރަތަމަވެސް ހަމަ ދެންނެވޭނެ އަލްޙަމްދުލިއްލާހި. އަޅުމެން މިތިބީ ހަމަ ވަރަށް ވަރަށް އުފަލުން. އަޅުމެން މިރަށަށް ފޭބި ވަގުތުގަ ތިބޭފުޅުން ތިކީ ހޫނު މަރުޙަބާއެއް. އަޅުމެން ޓީމުގެ ނަމުގަ، އަޅުމެން އެސޯސިއޭޝަންގެ ނަމުގަ، އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އެންމެ ފުރަތަމަވެސް ދިއްގަރު ކައުންސިލާ މުއައްސަސާތަކާ އަދި ޖުމްލަކޮށް ކުދި ބޮޑު އެންމެހާ ރައްޔިތުންނަށް ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ހަގީގަތުގަ ދިއްގަރުގެ ރައްޔިތުން މި ނެގީ ވަރަށް ވެސް ބޮޑު އިސްނެގުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުމެން މި ދައްކަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ބާކީ ކުރާ ވާހަކަ، އެކަހެރި ކުރާ ވާހަކަ. އެހެންނަމަވެސް ދިއްގަރުގެ ރައްޔިތުން ހަމަގައިމުވެސް ބޭނުން ކަމުގަ ވާނަމަ، މި ރަސްމިއްޔާތު ޝަރަފްވެރި ކުރުމަށްޓަކާ ރަށުގެ ކައުންސިލަކީ ވެސް ހައިސިއްޔަތެއް އޮތް ބައެއް، އަތޮޅު ކައުންސިލް ވެސް، އަދި އެނޫންވެސް ބޭބޭފުޅުން ތިބޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ ވެސް ބައެއްކަމުގަ ދެކި، އަޅުގަނޑުމެންނަށް ތި ޝަރަފް ދެއްވި ކަމަށްޓަކާ، އަޅުގަނޑުމެންނަކީ ބައެއްގޮތުގަ ގަބޫލު ކުރި ކަމަށްޓަކާ، ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކޮށްލަން. ހަމަގައިމުވެސް މީ މުޅި ދިވެހިރާއްޖެއަށް ނަމޫނާއެއް ގޮތުގަ ބަލައިގަތުމަށް އަޅުގަނޑު އެސޯސިއޭޝަނުން ހަމަ ގޮވާލަން. މީ ހަގީގަތުގަ ބާކީ ކުރުމާ، އެކަހެރި ކުރުމާ، މިކަންކަން ނިމުމަކަށް އަންނަންޖެހޭ ކަމުގެ ނަމޫނާއެއް. ހަގީގަތުގަ އަޅުމެންނަށް މި ޝަރަފްވެރި ރަސްމިއްޔާތުގަ ބައިވެރިވެ، މިކަން ޝަރަފްވެރި ކޮށްދިނުމުގެ ފުރުސަތު ލިބުނީތީ އަޅުމެން މިތިބީ ހަމަގައިމުވެސް ވަރަށް އުފަލުން.